దీనికి 2 వైర్లు తీసేసిన, ఎందుకంటే కొంచెం దీనికంటే సైజ్ పెంచమని చెప్పింది కస్టమర్. సో ఇప్పుడు మనం వైర్ కొత్తది వేయాలి. అది ఎలా వేయాలి అనేది చూడండి. ఒక్కొక్కరు ఒక్కొక్క పద్ధతి యూజ్ చేస్తారు. నేను ఇలా యూజ్ చేస్తా. సో దీంట్లో ఏంటంటే వైర్ అనేది వేస్ట్ అవ్వకుండా ఉంటుంది అన్నమాట. ఈ పద్ధతిలో ఏంటంటే వైర్ అనేది అసలు వేస్ట్ అవ్వదు. సింపుల్ ఏడు వరకు ఉంటుందో ఆడి వరకే తీసుకుంటా. చూడండి. ఓకే, దీనిలాగి కట్ చేసేసినామంటే ఖతం. ఫిక్స్ చేస్తున్న లెన్స్ ఎగ్జాక్ట్లీ సేమ్ బరాబర్ కూర్చుంటుంది, కొంచెం కూడా ఎక్కువ అవ్వకుండా. ఎందుకంటే మనం కట్ చేసేది కూడా అట్లే కట్ చేస్తాం కాబట్టి. అంతే, సింపుల్. సో సేమ్ సెకండ్ సైడ్